살짝 부족했어. 이겼어. 이쪽이다. 반격. 막는다. 타오르는데. 이 열기를 느껴봐. 과장님, 말 조심. 이렇게. 왔어. 딱 기다려. 잡히면 무조건 분해해버릴 테니까. 오. 전방 탐지 결과 폐건물 밀집 지역 확인 결과 도망칠 구역이 없어요. 마스터, 목표 중장비를 포위했어요. 모욕적인 말을 재생할까요? 모욕 유형을 선택해주세요. 흉악, 저급, 변태 18가지 언어로 돌아가며 재생할 수 있어요. 찾았다. 삼형 공동용 천공기 프라이데이. 우릴 발견했어. 저 녀석은 성격이 어떻게 변했으려나. 괜찮아. 문제아 그대를 성공적으로 설득했었으니까 이제 저 녀석의 주장을 들어볼 때야. 갑자기 달려든다고? 도망쳤어? 뭘 망설이고 있는 거야? 어서 쫓아가! 드디어 따라잡았어. 어서 저 녀석을 제압해! 도망치지 못하게! 내가 도울게! 막는다.
이상 도망칠 곳은 없어. 예, 아까부터 끽 소리도 안 하는데 언어 모듈 고장난 거 아니겠죠? 그럴 리가. 우리말 다 알아듣고 있을걸? 야! 안 들리는 척 그만하고 속 시원하게 말해봐. 너랑 같이 도망쳤던 기계 둘. 하나는 자아 찾는 터프가이고 하나는 사랑에 빠진 소녀던데? 넌 뭐냐? 정체가 뭐야? 목적은 뭐고? 어? 넌 뭐 이상한 설정 추가 안 된 거야? 모험하도다. 어? 설정? 황당무계하군. 범인이 어디서 감히 삿된 말로 본자의 대업을 그르치려 하느냐? 본자는 금성의 단죄자. 스승님의 명을 받들어 이곳을 봉인하고 지키러 온 것이다. 알아들었으면 속히 물러거라. 금성의 단죄자라니. 봉인은 또 뭐야? 알겠다. 이런 걸 중2병이라고 했었지? 야야, 적당히 해. 공동에서 마음대로 돌아다니는 게 얼마나 위험한 줄 알아? 말귀를 못 알아듣는군. 약해진 봉인이 깨지면 백성들이 도탄에 빠질 것이다. 하는 수 없지. 다쳐도 본자를 원망하지 말거라. 야, 거기서! 스승님, 제가 갑니다. 저 녀석 저거 피하네. 펜, 좀 막아봐. 웬만하면 평화롭게 해결하고 싶었는데. 미안하다. 잘했어, 펜. 그레이스, 지금이야. 알았어. 나만 믿으라고. 있잖아. 누나는 상상력이 풍부한 아이가 제일 좋다? 근데 그런 얘기는 우리 집에 가서 하자. 그만! 봉인이 위태로우니 본자의 대업을 그르치지 말라니까! 잠깐! 할 말이 있으면 말을 해라! 가까이 오지 말고! 참, 한 번 뚫린 입이라고 아주 청산유수구먼. 내 말 안 들리느냐? 거짓이 아니다! 진짜로 호루스님의 부름을 들었단 말이다! 난 그분의 기대를 저버릴 순 없어! 이게 무슨 소리야? 왜 여기서 그놈 이름이 나오는 건데? 그놈 이름을 들은 게 언제인지 기억이 나지 않을 정도다. 호루스 벨로보그. 벨로보그 중공업의 전 사장이자 나의 아버지. 걸레다, 이거 봐. 이게 바로 아빠가 전에 말했던 우리 벨로보그 중공업에서 자체적으로 연구 개발한 스마트 산업용 기계란다. 이게 아빠가 말한 프로토타입이에요? 그럼 언제쯤 완성할 수 있어요? 이걸 완성하려면 돈이 아주 많이 든단다. 하지만 아빠 회사는 돈이 부족한 데다 이걸 만들어낼 생산 라인도 없지. 그래도 걱정 마렴. 언젠간 아빠가 꼭 우리 딸을 이 기계에 태워줄 테니까. 그거 아니? 걘 평범한 기계가 아닌 아빠가 만든 심장을 가진 녀석이라는 걸. 위험한 공동에서 작업을 할 수 있을 뿐만 아니라 네가 하는 말도 알아들을 수 있지. 우와. 콜레다, 네가 이름을 지어주렴. 나중에 걔를 부르면 걔가 너의 소원을 들어줄 거야. 아빠! 아빠! 오늘 나랑 놀아준다고 약속했잖아요. 콜레다, 미안하다. 아빠가 지금 급하게 처리할 일이 있어서. 새로운 프로젝트 입찰, 프로토타입의 제작이 대비, 그리고 선구자 기념 광장의 최종 검수. 잠깐만, 금방 끝날 거야. 아빠가 약속할게. 거짓말쟁이. 뭐라고? 호루스 사장님, 아시겠지만 그렇게 하는 게 우리 모두에게 이득입니다. 아빠.
지금 나더러 아무 일도 없었던 걸로 하라는 건가? 농담도 정도 같아. 제대로 말해보라고. 그 안에 대체 뭐가 있는 거야? 어이, 말 좀 해보라고. 아빠, 이렇게 늦었는데 어디 가는 거예요? 집에 혼자 있기 싫어요. 저도 같이 갈래요. 그래, 콜레다 그만. 아빠는 급한 일이 생겨서 잠시 나갔다 올 테니까 집에 얌전히 있어. 아빠가 금방 돌아온다고 약속하마. 그놈은 그렇게 내 눈앞에서 사라졌다. 그 사기꾼. 사장님, 사장님? 벤, 나 불렀어? 네, 의뢰를 모두 마쳐서 로프꾼 아가씨가 방부를 회수하러 왔어요.